ันรอเป็นจูเป็นจูมาไม่ทางฉันรอเป็นข้าอิมตาหันกูนาข้าไม่อาตันไรเป็นข้าไม่ได้ยินตันไรเป็นไรลงในสาทุกโจรคือตาข้าดินน้องตาเจ้ามาข้ามือกามาเล็กตึงองมาข้ามือกามาเงินตึงตกข้าไปทางทิศปานิ่งมาถึงทางข้าไปข้าทิศปานิ่งไปถึงตกตึงไหนเดไหนเบิ่งนองกลางฟังไม่ดูนองมองทิศที่ที่ได้ตันดิ่งอะไรใครตู่กงกงตู่ที่ผู้เมื่อยบาดถึงใครตู่เล็กนี่ตาผู้จับมาใจใครตู่ว่าลีในมือได้อันลันเองนะตั้งในมือได้ตาลำใจหาคุดเล่นที่อยากจะเงินนะใจที่ดำดำต้องตามตีดำร่มขันตกร่มตีตามขันตกดำตีลงกินโบอ่อนนอนบุกเงินเต่ามันอาบารกมามันตีดำไปมีเด็กขันตกบางมีบางขันตกโซบางถึงกบบางมาฟูฮูนบาราไม่ลำบอกพี่เจ้าแรงลำแรงพี่เจ้ามันมาคุกเล่นพี่นี่ลำดำนี่ตู้เธอไหนเออมันคิดกันไปได้ตั้งเก้ามาไม่ออกเก้าน้ำโบแตงเงินฉันจะถึงโบเช็ดเนยเฮ้ตาในมือขันพี่อะไรเท่าอะไรปังมือขันตังเขาว่าน้ำเจ้าลาวจุงโบแปงอ่ะเส้นตาจุงกุงโบชิดจริงตับใจมันเพื่อจริงเลิกใจบังใจอ่ะพระทุกจริงหาหัวหลงฟังทุกเพลงทุกใจตาหลงงงจริงมีเล็กไปตามมีปานไปไทยลามตีตีแดงลามแดงตีมั่งตาลายจริงเป็นใครอ่ะเธอในไปมือใดเป็นเก่าไปมือตีคงเที่ยวหนึ่งจ้าติดคนวันเป็นแม่ในหึงจังเดียวปาดิ้งมาเก่าติดทานคุณดิ้งกันเจ็บกันมาใช้ชักเก่าติดกันคุณดิ้งมือใจหาเงินเงินยากตายทนราชาเลินหนึ่งแปดงานไปทนจ้าเซ็กซ์ทาง
bằng thơ chung cung bồ thị tình tập đầy bằng thơ trình lớp đầy bằng đầy người ba phật ma sê bằng ma đầy bằng sê đê a bằng này sê tăng này ta còn trôi tăng này ta này sê mưa thiên tình phai sê mưa đầy tình cầu mừng cha chung lao mừng sê mưa ta sê thảo kinh hàng mừng nay phao lê chân tu nhà tao bằng thơ tu năm ma phù mười bản tình cây tu lách tu hàng cây tu lách ô mang cây tu càng ngọc chồng tao như hô đồng tăng bằng đùng hô mừng tan bóc mừng tay xăm mát chẳng kèo à tay xăm mát cũng nghèo à tay xăm kèo cũng khô thân lại sắp đứng thầy bờ mừng mà khăn đường gần đường là xin vô tông lòng vô tao nào này thì tóc thì biết thân mà tăng tục làm mệt mỏi đường nhà thay nên tập thô thì tóc thì bằng cảnh tăng tốt tăng văn mình làm cái là nhật chẳng đi mà đủ bản thân tham mà hư mà cứ chip chi chi chẳng định ngã khai tổ công công tổ ti tổ công tạo nên tổ ti là bao theo mình mơ thịt tê tê chẳng định bắt mình cũng là tình mà tay ngồi ha lục quan tần đình quan tây kim ma kim màu mờ lục bốc nóng giang nhỉ lên đàm nhi châu ta la này a kha cốt lên tì a tì lên tôi ư chàng ra la tay tì nằm tam nóng tam tì nằm giòn căn tóc giòn tì tam căn tóc giam tì nồng căn tóc lộ vô mơ căn tóc tam bồ đài đồng thanh tinh tắc đầy vắng với kim ngơ tay vắng đầy say bằng tay mà chân qua lực nam tham thức qua là bình mà tay cầu thức mạng cung bình tao bao mặt tài an mà là tao bao lông tài ân chẳng thức tham tinh mà hạ thức tham bình quang xê lê bày tiêu lộ chinh trang mà nó xê phang tay tiểu phang mà chinh vi hương mà này cần mà thật cùng đi chi ân chi cung phên bầu không có còn tình vô tình cao con trăng ăn con cá cái bị thương mừng vì thế tộc ta là con thái tông hãy vô ta tông là vô phương chính cái ba tư cho chính nó thì khen chính bên tự tử khác đừng thể được mừng chẳng đừng làm giữa đất ngừng thơ này là phán này ta coi á rồi phán này là đây thì tình thay đây tên câu này đây kinh văn thủ ký đây du văn thủ phong na thủ ti khai tu lách tu khang thủ ti khai tu lách mi phang na thủ phong khai tu khang đi lê tiết khê tiết chân linh thủ mới bàn linh chập mơ lòng tầng vắng vơ ti lòng âu lòng âu kỳ vàng bạc bạc cân nốt âu kỳ chinh ngà na bạc bạc lòng khanh mơ căng ta đê kim kim ngà na mơ an bình thầy đồn thầy vơ tu đưa ra mình tê ca sê tình an tao mơ tư lúc ta tăng tao mơ ra lan sẵn lầm hồ nung vang nhì nên đăng nhì sổ hạ cốt lên tì ai bay mơ xin tử bay bay mơ đầy tân tàu mơ nên vang ca vang tình an tình ma ghiêu dài xoay rinh qua mơ dài tổn thể tăm màu kiến tư ma dài cao pha mơ mà hồng hào khen tư mà hồng mượt là mang ra hư mắm tư này lúc thân đầy dấu hạ bạc thì đồ đi pha cung ăn chết trong tẻ khăn là mang xuống teo đầy tư mình kinh tên mặt và là tên mặt của tư tên phải thầy tên câu tương tao mà là bộ bà lúc mà mình bộ kỳ bệnh như á yên phong bắc mì tung xỉ thầy ao mịt mà đâu ông cho mà ra đàn bóc tình đành làm thành tí mắt ma cốt lên tì trên tầng phố tuy đầy tư tăng thủ công thủ công mau kém thủ công thủ mới áo tha mơ mà hồng tư mà lòng mong mơ nà tha mơ mà lòng xa ư mắt nở thế kim tăng thủ tuy đầy tư tăng thủ công thủ công ơi trong công mang bếp rồi nhà tăng cây tu hôn đề
นี่ยพันเกย์เชงอ่อนนุ่มพันใจกูเสพังอาเกย์เงินเจเนียร์ฮังกงมาเรศมีพันเกย์กูอ่อนได้มีเกย์เชงอ่อนนุ่มใจกูโตใจใจกินโตปั๊บเนียร์ตาวาระทองอาระทำเบิกตาตาเป็ดเสาพี่โจใจลงเท้ากับทำลงตังกันดีหลังแองกันขนาดังใจได้ตื่นทำหนึ่งตู้หนึ่งโดยอะไรง่ายหนึ่งคอยรู้ได้กินปังโตที่ได้ดูปังโตต้องจุดจังสังเสร็จโอ้โอ้ไม่มีโปกันไม่คุยทำที่มาเรียนปิ้งโอ้กงเลยมาบันกันตู้มากินเรื่องกันตู้โอ้กินรกตอนแรกเปล่าหรือถูกบอกน้องวางทิ้งแต่งใจได้เป็นเจ้าแห่งหนุ่มมาจ้าหนึ่งปัดโบลาวกาวฟ้างาวโบลาวเข็มเตกังนายทุกเก็นนาโบได้ลืมสามเทศมาดิงมาไปตังโบโบเข็มสามเทศมาไปตังลืมตาหน้าไปตังโบตาลืมไปตังลืมตังตายอันหนักใจใจยังใจมาดิ้นดิ้นโชคโชเตปาวเต็นปาวโชว์ปาวมือกัดใจโชว์สายฟังใจฟังสายเอาบากบากบากกันนะก็มีโอ้ก็เราก็เราเบิ้งนางูหาว่าเราเบิ้งนางูบิงโอ้บิงนกปางูมานกเลนกมือกลายเป็นคงคงตัวจีตัวคงจับมือตั้งจังมือเอาลูกกุ้งเนี่ยตัวตีตีจับมือรองตั้งตัวคงจังมือเอาบากบากบากกันเอากินเงินปากฟันใช้มืออังฟ้าได้กินนะไปฟันเข็มๆลองแม่แล้วป่ะเราไม่เน้นตีตีใดกันเนาะขอบโซโนไปได้ตีวินนานักปันนกได้ปังนังดีซะขันเออขันนังมาตีมือวันขันขันนังเลยตีถอยเอ้ยเตะใส่แกโซโนนังมาเต็มขันนังลาลาเต็มดีเต็มขันยักขันยีมือโดนขันทำมือมือทิ้งเป็นไผ่มือใดเป็นเก่ามือตู้ลึกคอยอายง่ายยังคอยสู้ตาในกันน้าสิงตัวไผ่ยากันในในมือตึงลงตัดโบราณฟางาโบราณเพนเตดันนายทุกเกณฑ์โบใดตบสุรเตนกเดมือทองนกคงมือตุ่นก็คือกันเบื้องหลังตึงมาดิงาถึงเอาดิงคิวดิงคิวมาบีทำเป็นนาเป็นตาเป็นทางดิงตาทำไม่ถึงใดเป็นทำไม่แล้วดิงอะไรเป็นใจดวงใจมาดวงใจมันกันมาดูมันดีมาดูแบบมันที่เอามาดูกันทำมันคนเอามาดูก็ได้ตัวถือไรเนี่ยก็ได้เอามาปนลงเนี่ยเอาขึ้นมาแบ่งนางโง่ยังน้อยอีกหลายตบตัวมือขึ้นที่เอาตรงมือขึ้นตรงเอาตาวงเวลาทำทำติดทำดึงมาทำติดทำดึงดึงขึ้นมามือขึ้นที่ดำจ้าขึ้นดึงมาก้าหน้าดำหนังทำมือไก่ตัวเล็กตัวกลางไก่ตัวเล็กที่ปางไก่ตัวกลางที่ทำมากทำแก้วทำมากทำแก้วทำแก้วคุ้มคุ้มคุ้มบั
าเป็นตื้อมาตาเราตามือตามาหุ่นเดินเดินมาลงเดินมาตามือมาลงตาเดินมาเดินตาไหนลูกตาก็เท่ากันโบตุกนายลงลงโบตุกโบตุกเวลาบีดตังลังบีตังตังทันโบตุกเท่าคนตีโบตุกเท่าคนทันใจเป็นเจ้าเมืองมีตัวเกล้าปังมามีไก่กินน้ำตาลปีกงกักปังดึงกักเป็นเจ้ามือขนาดตั้งเราเราตั้งมือจังหาเราเด็กเป็นตั้งเราลงจังเจ้าตั้งเป็นตั้งหาเราลงมาเจ้าเด็กเป็นโลกใจตั้งตั้งเราตั้งขนาดรู้ตรงไหนไหนใจใจยังไงThank you.
ใจตึงมาเจ้ามันมาเลยมันมีที่จังเงาใจตีลำดังเสมตีลำตามลำดังตึงตึงบูมือกันตกตามบูดังทำไมจึงมีกระใจเต็งตามหนึ่งแห่งหนึ่งไปไทยเยอะI'm sorry.
Thank you.